ประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ แล้วก็แล้วแชร์ได้กดแชร์ ไลก์ อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื้นบ้านปื้นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปากั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊นบ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มีวัน กำว่ารอไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอดเมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลาย เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไป เมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลก ตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาการว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเนาะ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งสาข้าวสาบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเนาะ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ส สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีเลนิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ภุมมา จะ โลกาธิปะติ สะหัมปะติ กัณฑัสสะลิง อันทิวะรัง อัญญาจะทา สันติทา สัตตะปะราชะกะชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย ลำดับต่อไป เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ ว่าจะเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ รัตนะตะยัง อะหัง วันตามิ สัพพะทา ขะมันตุ เม สาธะโว ดูกราสัปปุริสะตังหลาย นิยายห้องนี้จักกล่าวจี้กาแก้ไขยังธรรมดวงใสเกื้อเก่า จักไขแต่เก๊าเมินมาในอดีตกาลนานนักแก่ล่วงมาแล้วแต่ปายหลัง อันสืบมาตั้งแต่เก๊าปางเมื่อเจ้าต๋นครูต๋นสัพพัญญู จื้อว่าวิปัสสีพระมุนีเตสนา ยังธรรมสั่งสอนโลกกะหื้อข้ามป๊นจากโอฆะสงสาร หื้อเถิงเวียงแก้วยอดนิพพานนาแก้วกู อันเป๋นนายนำหมู่และคนและฝูงปุถุชนน้อยใหญ่จุมมาใฝ่อ้างใฝ่สมปานอดีตกาล เมินมากคนและเตวดาอยู่เฝ้าหากปู๋จาต๋นพระพุทธาอยู่เกล้าเมื่อต๋นเจ้ายังโผดสงสาร เหินเมินนานสะร่ำนานนักพร่ำอดีตายามนั้นนายังมีรัฏฐาเมืองใหญ่ฝูงหมู่คนอาศัยอยู่ยินดี ไพร่ราชบ้านคนมีหลายหลากคนอยู่มากหลวงหลายคนปันปวงใหญ่น้อยใหญ่ทุกผู้ใฝ่ยินจม หากเป๋นเมืองอุดมสุขมากฝูงหมู่ไพร่ราชสุขหลายอยู่สุขสบายเตี้ยงเต้าตุ๊กเมื่อเจ๊าแลงงาย บ่มีอนตรายมาค่อนขิงเป๋นเมืองยิ่งอุดมสุขเกษมมากนักก็มีแล อัฏฐเศรษฐีจะภริยา จะ คามะนิเวสนัง ติฏฐันติ ในกาละยามนั้นยังมีเศรษฐีผู้บาปใบ้และนางเตียมใจ๋ ต๋นเมียมีใจ๋วนเวกำเศร้า พร้อมด้วยลูกเต้าญิงจาย อยู่เตียมใจ๋กับป้อแม่ บ่ได้พ่ายแผ่นา อยู่ดาไปอยู่ในสวนสองกาไว้ เศรษฐีกึ๊ดบ่ดี เตียวถูกตังป้อแม่ลูกวงใหญ่ เขามีใจ๋ตางเดียว เอากั๋นกำเกี่ยวบิดเบี่ยงใจ๋ ค่อนเงี่ยงงอคอ ในจิตใจ๋ขอบ่ถูกตังป้อแม่และลูกครัวใน หากมีใจ๋เหมือนกั๋นจุผู้ ยามนั้นย่าเศรษฐีใจ๋บาปใบ้ มันเดือดไหม้ปาลา เยียะมาฟังธรรมพระพุทธเจ้า ตี้แต๊ใจ๋บาปเศร้านักหนา ส่วนป้อเศรษฐีเก่าใจ๋คดเข้าฟังธรรม จึงฮู้อันหลายอย่าง หลายอันหลายอย่าง ฮู้จักบ่วงในธรรม ยามก๋างคืนดำเดิกมาก เศรษฐีหากดานอนก็มีแล รัตติยาในก๋างคืนนั้น และรุ่งสายฟ้าปุ้งเรืองราย ยาเถิงยามขวายส่องแจ้ง ย่าเศรษฐีก็แต่งไปหา มันกำเอาถงป๋าห้อยบ่า เตียวแอ่วล่ากลางนา เซาะงมปูป๋าสะใส มันบ่ละอายต่อบาป มันบ่กั๋วกรรมฮึกหยาบปาลา ตั๋วก็จะราแก่เฒ่า แอ่วงมว่าเซาะซอกต๋ามสะลอกเงื้อมหู เอามือจกดูผับไขว้แป๋งต๋าใส่ งมหอยน้อยใหญ่ได้ เล็งผ่อไขว้ไปมา เฒ่าหนังจาใจ๋บาป เฒ่ากากาบงาบอเวจี เฒ่าหัวหยีซอกกอก แอ่วเซาะซอกเก็บเอาหอย อยู่ไก๋จ้อยวอยสอดไส้กั๋น เก็บได้เต๋มถง เฒ่าหลังโก๋ง หลังโก๋งจิ่งไหว้หน้ากลับคืนกว่าเฮือน มันเยียะงะงันกลมผ่อ โดยใจ๋หม้อพงพาง รีบเอามาขังใส่หม้อแล้ว เอาฝามาปิดก่อขังดี กั๋วหอยหนีกว่าจ้อย เอาพร้าตี๋ต่อยก้นหอยตวงไว้เป๋นก๋องเหนือฟาก เยียะละลุกละลากเหลือหลาย หอยมีหลายเป๋นหมู่ อันกกก๋องอยู่บนฟาก ฮ้องออกปากว่าเฮวาย ว่าต๋ายต๋ายเป๋นหมู่ เจ็บแสบไหม้บู้ตังตั๋ว เป๋นตุ๊กโขยิ่งล้ำ อันย่าเศรษฐีมาคำเขือกกกก้น ตุ๊กยิ่งล้นดาต๋าย ย่าผีพายสังมาใจ๋บาป มาเต๊กขนาบเข็ญฆ่า หื้อคว่ำหน้าสู่มรณา ฝูงหอยนานาอยู่ในน้ำ ตุ๊กมากซ้ำถมถอง น้ำต๋านองสะใส จึงกล่าวไห้วอนวาน ว่าโอยหนอ แม่เศรษฐีเป๋นเจ้า ตั๋วข้านี้เล่าอยู่ยังในน้ำในนา บ่ปองได้มาผิดกับใผ จักเตียวไปตางใดก็ยินยาก เต้าเอาหน้าผากทะแลดิน เป๋นอาจินบ่ขาด เอาก้นจี๊ฟากฟ้า เอาหน้าทะแลดิน อาหารก๋านกิ๋นก็ยิ่งลำบาก กิ๋นแต่ซากไคลดิน ตังซากเน่าใบไม้และหญ้าเน่า บ่ได้มัวเมาแอ่วลา เซาะสอดกว่ากิ๋นของคน จิตบ่เววนตางบาปกล้าเต้า เอาก้นจี้ฟ้า เอาหน้าทะแลดิน ก็หันยินมีแต่หมู่หอย บัดนี้แม่เศรษฐี ปอยบ่อินดูสัง บ่มุตูหมู่ข้าน้อย สัตว์อันเป๋นหอยนี้เล่าจา บัดนี้ก็ยังว่าจักเอาแก๋งกิ๋น ผ่อดูตี๋นก็หาบ่ได้ ตุ๊กข์ยากไร้เมื่อยามเตียว แม้นดังฤๅผู้ข้ามีตี๋น ก็จักเอาก้นแล่นหนีบินป้ายกว่า เหตุภัยยะล่ามาเติงเถิงตน ดูตู่ข้าอาสะลาย อยู่น้ำในนาก็เยียวว่าจื้นบานใจ๋ บ่ได้ไปเกิดขวาง บ่เติกหนตางเตียวไต่ แห่งคนญิงจายใดโลกใต้ บัดนี้แม่เศรษฐีป้อยมีใจ๋ละหัด มากำจัดโสโครกของกิ๋นลำในโลกโลกา มีมากนานาพับแผ่ บ่ใจ้มีแต่หมู่หอย ฝูงจาดโดยก้นจี้ฟ้า เอาเกล็ดนาเตียวดิน อาหารดียินลำบาก มีมวลมากหลวงหลาย บ่ใจ้มีแต่หอยดำเต้าอี้แลแม่เศรษฐีเหย ตะตาในกาละยามนั้นแม่เศรษฐี ซ้ำมาเร่งด่าเก็บเอาหอยมาแก๋งกิ๋นกับข้าว ว่าน้ำหอยนี้นาหวาน กิ๋นลำหลายมากล้น คนจอบสู่เหลือหลาย ซ้ำมาเอาก๋านกิ๋นเลี้ยงตังมวลแลฤๅ ดูกะลา จุมหอยเฮามวลหมู่อันยังอยู่ในแม่น้ำ วันนี้เฮาพร่ำยินจักต๋าย จีวิตเลี้ยงบำวายวินาศ ดับจิตขาดเมือมอน เฮาหมู่หอยจอมดำกำเศร้า อันขังอยู่ในเล้าหม้อดิน ตุ๊กข์เมาวินหายม่วน จีวิตด่วนมรณังต๋าย ในวันนี้แลหนอ เมื่อน้องในแห่งห้องสันดาน เวทนาอย่ามาปานติดแปด ของหื้อได้มีปี้น้องวงศา มีสุขนักหนามากหลวงหลาย มีลูกใหญ่สืบจะลูก มีลูกญิงจายสืบเจื้อ ก็จุ่งเอาเครือฮักแป๋งกั๋น หื้อมีผิวพรรณ ขาวผ่องวรรณะผ่องดีงามดี อายุมีเตื้องอาจเตี้ยงมั่น อย่าด่วนสั้นวันปันต๋าย อยู่สุขสบายเต๊อะเจ้า ได้อยู่กับหนอเนาป้อแม่ อย่าได้แผ่หน้าไปไหน หื้อมีใจ๋หุ้มห่อฮักแป๋งป้อแม่วงใหญ่ติดต๋ามไป อย่าขาดอย่าได้ปัดพรากหนีไก๋ จุ่งมีใจ๋โจคลาภอยู่สุภาพ ต่อเต้ารอดเถิงเจื้อเผ่าวงศา ฮักเต้าเครือสายหื้อได้อยู่สุขสบายตุ๊กเมื่อ ปุคคละผู้ใดได้โผดเอาเจื้อโสดหอยดำกำกี้ หื้อไปสู่จะหื้อไปอยู่ดีจื้นบานใจ๋ หื้อเงินคำไหลมาต่อหน้า หื้อสมดั่งกำข้าหื้อปอน ในเมื่อหอยวิงวอนหะร่ำไห้อยู่จะใหญ่ ในหม้อตี้ก๋างหอเฮือนจาน เสียงบันดาลตั๋วห้องผับแผ่นต้องเฮือนเศรษฐี เสียงดังมีเฮือนจานหอยฮ้องไห้คราง โดยเสียงอันดังดัง ส่วนญาเศรษฐีได้ฟังยินหลาก จิ่นออกปากเจียรจา ซึ่งสายต๋าลูกเต้าว่าหอยกำเศร้าหลวงหลาย เอาก๋านร่ำไรหุยไห้อยู่ในหม้ออันกูแม่หากขัง จักเป๋นสังมึงจุ่งไปผ่อ ลูกนางญิงมีใจ๋ หม้อฟังกำจิ่งไปดูหอยดำกำเศร้าแล้ว จะบอกเล่าต๋ามกำดี ว่าข้าบ่มีกำจุล่าย ว่าหอยหมู่นี้จ้างไห้เหมือนคนดังฤๅ และมาเววน จะปากข้านี้หากอิหาข้ายินหลากอัศจรรย์ ยามนั้นนางลูกมันก็ใคร่หัวเป๋นเสียงนัว ข้าขากแล้วก็พรากจากหันคืนมา ตะตากาเล ในกาละยามนั้นยังมี นกจอกเฮือนตั๋วนึ่ง อันจับอยู่ตี้ตี๋นกอน ได้ยินเสียงวิงวอนหอยไห้ มันก็บินไปไขกล่าวแก่สองเฒ่าเศรษฐี แม่ลูกว่าใจ้แต๊ถูก เป๋นเสียงสัตตะสำเนียงแหบไห้วอนจะใจ๋หงอยหงอย เป๋นเสียงหอยร่ำไห้ วันและได้สามครา วันนี้ซ้ำมาไห้เนืองนั้น ไห้ตึงวันด่าฟ้องมากล่าวฮ้องโจมด่านางตังสอง แม่ลูกอย่าสังกาใจ๋เต๊อะ ในขณะยามนั้นนะ นกจอกน้อยก็จับมา นกจอกน้อยอันจับอยู่ห้อยใจ๋ข้า จิ่งจะอุปมา กำเก่าประวัติเล่าจาติปายหลัง หื้อย่าเศรษฐีฟังทวนถูก หื้อนางสองแม่ลูกจุ่งฟังทลา บุพเพจาตา อะหังราชาตะตา ในกาละเมื่อก่อนมีบ่ผ่อนไกลกา ข้าได้เกิดมาเป๋นพญาเสวยราชย์ นั่งผาสาทกิ๋นเมือง เตจะเรืองผาบซ้ำ เข้าน้ำมากล้ำเหลือหลายหลาก ได้ผาบซ้ำสุขไป เมื่อนั้นยังมีในวันนึ่ง ข้าก็ได้ปากจาไข จ๋ำหื้อนางสาวไปเก็บเอาหอยมาแก๋งอ่อม มีตังหอยมอมและหอยตอง เก็บใส่ซองใส่ซ้าใหญ่ ปากีบข้างคืนมาสู่กาวาเฮือนใผมันรีบดายาน ฟ้าวฟั่งเป๋นอันกั้งแก๊น แล่นแก๋งหอยเสียงวอยวอย ปากต้านจ๋ากั๋นสุกแล้วดา กั๋นสุกแล้วดา หากดาโป่งลงคนปั่นป่วงสะสู่แก๋งหอยแต่งหางเข้ามากิ๋น ใผก็ยินดีมวลมากเลี้ยงกั๋นหากเสียงนาน เต๋มโฮงก๋านเสียงมีดังตุ๊กตี้ในหอ ถ้วนมนปอหมดมอดปัด เมียง ปัดเมี้ยนขอดกิ๋นเสียงอือ ครางเล่นกั๋นม่วนต่อเต้าเสียงทวนตังวัน กั๋นพญาจุติต๋ายกล้ากาดดับจิตขาดต๋ายไป ก็ได้มาเกิดในก๋ำเนิดเป๋นนกจอกเฮือนตั๋วน้อย มาจับอยู่หอยจายคา ก๋านมรณาต๋ายไปก็ซ้ำจักได้ไปตกนรกเสวยหมกมอดไหม้ตราบใดเมินนาน เสี้ยงจีรกาลนานมากได้ 5,000 จาติบ่ไกลกา ก็เหตุได้เอาหอยมาแก๋งอ่อม วิบากย่อมเต๋มตั๋ว ก็ปูนดีกั๋วแต๊ใส่ วิบากมาไล่ตวยตันอยู่นี้แล ว่าอั้น ยามนั้นญาเศรษฐีผู้เฒ่า จึงจ๋าเซิ่งลูกเต้าญิงเดียวว่า ดูราสมชะเหลียวเหยน้อยนาถ เจ้าจุ่งไปบอกแก่ป้อปิตา ไขขีญาบอกกล่าวแก่ต๋นป้อเจ้ารีบเร็วเต๊อะ ถัดนั้นนางลูกญิงเดียวใจ๋หม้อก็รีบเมือบอกต่อป้อปิตา ว่าดูราป้อเป๋นเจ้า ดังข้าลูกเต้าได้ยินมา ยังมีสกุณานกจอกมันมากล่าวบอกข่าวสาร ว่าจุมหอยในนาอันขังอยู่หม้อได้ ไห้ฮ้องต่อเป๋นกำ ฝูงหอยดำดังมีนั้นเนืองมีฮ้องร่ำไห้ เสียงเดือดไหม้ในเฮือน เสียงกล่าวฮ้องเหมือนดังเสียงคน ดังเววนกุ้มกว่าเถิงรอดฟ้าไปบน รอดเร่ร่อนตั๋ว ทั่วตาวติงสา ตราบยามมาและตุสิดา เถิงนิมมานรตี รอดห้องบน รอดห้องปรนิมมิตวสวัสดี จุจอดต่อเต้ารอดจักรวาล เสียงบันดาลก้องเกิด เสียงฮ้องเดือดโจ่มซาม ผับรอดข้ามไปไก๋ แผวรอดได้อเวจีปู๊นก็มีแล เมื่อปู่เศรษฐีได้ยินกำดีถ้วนถูก อันนางลูกเต้ามาจ๋า ส่วนปิตาป้อแม่จึงกล่าวต่อลูกญิงเดียว ว่าดูราชมชะเหลียวเหย หนุ่มน้อย กูป้อก็บ่เจื้อถ้อยกำจ๋า ดังกำลูกมาบอกกล่าว ร้อยว่าเป๋นข่าวเครือใหญ่ แม่นเป๋นกำใผกูบ่ว่า อันนี้หากเป๋นกำจ๋า แห่งสกุณานกจอกเฮือนมาว่า กูนี้นาบ่เจื้อแล้ว ถ้าเฒ่าอาเคือปู่เศรษฐี แย้มหญ้าย้ายแย้มใคร่หัวตี๋ เป๋นนวจีออกปาก เหอะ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  โดยเสียงอันดังมากนักแล ตะตากาเล ในกาละยามนั้นยังมีสุนัขขาหมาน้อยตั๋วนึ่ง มีแต่ก่อนเมินมา มันก็อยู่กับเศรษฐีบ่พราก จึงมาตานปากกำจ๋าว่า ตาตะดูราปิตาเหย ป้อเศรษฐีเป๋นเจ้า ข้านี้ป้อยได้ยินมาว่าฝูงสัตตาหอยดำก่ำเศร้า ร้องไห้อดเอาเสียงอือคราง ปางเมื่อข้าได้เกิดมาเป๋นนกยาง ก็ได้สับกาบเอาหอยมากิ๋น เป๋นอาจีนบ่ขาด กันข้าต๋ายจากจาติอันเป๋นนกยาง ก็ได้เอาจิตวาง ไปเกิดในนรกเดือดอเวจี เสวยวิบากมีเมินนาน เสี้ยงจีรกาลเมินมาก ได้ 500 จาติเป๋นทราแลนา ยามนั้นปู่เศรษฐีฟังยินหลาก ก็ตกใจ๋มาก ยินกั๋วถ้วนหนังหัวปอง ก็กั๋วมากต๋ามกำหมาหากมาบอกจา เศรษฐีก็มาสร้างผลบุญกระตำหนุนไปบ่ขาด ศีลห้าศีลแปดหากตื้อแป๋ง จิ่งคบยำแยงผู้เฒ่าแก่บ่ได้ หลีกเว้นแว่ไปใน จิตเลื่อมใสติดต่อต๋ามบาทคอในธรรม ไหว้นบคบยำค่ำเจ๊า ลวดเอาหอยดำกำสะเอา อันขังอยู่ในหม้อเฮือนจาน ลวดเอาไปถอกใส่คืนน้ำป่อยเสียกู้ตั๋ว สัตว์นั้นเศรษฐีก็พร่ำยินดีมากนักแลนา อปรภาเค ตั้งแต่นั้นไปนาเล่าปู่เฒ่าเศรษฐี ก็แป๋งใจ๋ดีจมมาก จ๋ำศีลภาวนา หยาดน้ำหมายตาน อุทิศก๋านนาบุญ ย่อมือตุนตั้งเกล้า ตุ๊กค่ำเจ๊าย่อตาน ก็มีตุ๊กเมื่อแลเบื้องหน้า แต่นั้นไปนา เป๋นแต่นาบุญแห่งพุทธังกูล มาก้ำจูหนุนบ่พราก จึงได้เสวยกรรมวิบากมาสยอง ตอบเถิงตั๋วดั่งอั้น ในขณะยามนั้น อายุเศรษฐีได้ 45 ปี๋เติงมา เจ้าก็ไปจ๋ำศีลภาวนาตุ๊กเมื่อ โดยใจ๋เจื้อกองบุญ กระตำหนุนไปบ่ขาด ยามนั้นยังมีตุ๊กตะผู้นึ่ง มันก็เตียวแอ่วขอกิ๋น ตังผ้า ขอกิ๋นข้าว ตังผ้านุ่งห่อขัวใบ พญาก็ตานไปจุเยื่อง ตังผ้านุ่งเครื่องหลายอัน ตังข้าวน้ำปัจจัย ตุ๊กสิ่งดูตุ๊กตะได้ฮับตานของยิ่ง เจ้าก็จึงลงเฮือนมา ยามนั้นพญา ก็ยุหมาหื้อเลยไล่ แยกเขี้ยวใส่จายกำพร้า ตุ๊กใหม่มาเถิงพาน ตุ๊กมาปานลำบากเถิงต๋น โดยกรรมเวรวนดั่งอี้ ในเมื่อพญาต๋ายไปแล้ว ก็ได้กาดแก้วเกิดมาเป๋นคน กรรมนั้นมาบันดลสยองตอบ ได้คืนครอบเถิงตั๋ว จึงเกิดมาเป๋นคนต่ำยอบ เพราะกั๋วกรรมวิบากมาตอบเลยตัน จึงได้ผันมาเกิดในก๋ำเนิดตุ๊กตะกำพร้า บ่มีเสื้อผ้าและของกิ๋น ยินมาเป๋นตุ๊กนักแก่ หื้อป้อแม่ต๋ายละจาก จายจึงตุ๊กยากเหลือหลาย ข้าวของหลายอันใดบ่มีสักสิ่ง ตุ๊กลำยิ่งเหลือใจ๋ เต้ามีศีลใสบ่พราก บ่หื้อได้ขาดเสียต๋น บ่แผ่ผวนเบี่ยงจ่าย บ่ยกย้ายไก๋กา ยามเมื่อเข้าดงนาห้วยใหญ่ ก็ไปปะใส่งูเห่าสกต๋าย แล้วนำจิตก๋ายมาเกิดในก๋ำเนิดเศรษฐี เกิดมาในจาตินี้ บุญมากำมาส่งอยู่ย่ำหลวง ส่งอยู่ย่ำหลวงหลาย จึงสุขสบายต่อเต้า นั่งเป๋นเจ้าแก่เงินคำ ก็โดยบุญกรรม อันได้ฮักษาศีลเป๋นอาจิณบ่ขาด จึงมีสัมปัตติมากสมใฝ่อ้าง อยู่เมืองสุวรรณาใหญ่กว้าง เหลือต๋าเกิดมาในจาตินี้ ซ้ำมาฮักษาศีลภาวนา บ่หื้อได้ขาด บ่ประมาทกองธรรม อยู่ครบยำหนองน้าว ตราบต่อเต้าเฒ่าแก่จรา อยู่สั่งสอนบุตราลูกเต้าตังหมู่เหล่าประจานะราษฎร์ อยู่รักขราษฎร์ปิตามารดา ตังวัดวา ตังอ่าวอาปี้น้อง จุมเปื้อนป้องมิตรสหาย บ่ฆ่าสัตว์หื้อต๋ายดับจาติ หื้อเขาได้ลำบากดีหลี อนิจจัง ทุกขัง อนัตตา นี้มันบ่มีเตี้ยงมั่นนา ฮู้ความเหงี่ยงอันไปมา อาอยู่เอาอัตถาลีลา มันเตี้ยง บ่บิดเบี่ยงเสียผล หื้อเป๋นกุศลส่วนบุญไป ไปหน้า แม้นมีกรรมบาปกล้ามาหากหายไป กรรมอันใดอันได้เอาหอยดำไปแก๋งอ่อม ก็เตียนย่อมผิดธรรม ยามนั้นคนตังหลายมวลหมู่เขาก็มา ตั้งอยู่ฟังธรรมเอากั๋นครบ แยงยำอ่อนน้อมโดยใจ๋จื้นพร้อมศรัทธา จึงจวนกั๋นเมตต๋าภาวนา ทุกเวลาค่ำเจ๊า ต๋ามแบบเบาแห่งโพธิสัตว์เจ้า หากสั่งสอนมาแลนา กั๋นว่าสั่งสอนคนตังหลายแล้ว ก็หื้อเข้าของเป๋นตานแก่คนและสัตว์ มีใจ๋บานบริสุทธิ์ดังน้ำใสสะอาดก็มีแล ปุคคละผู้หื้อหมากเมี่ยงปูยาเป๋นตาน มีจ๋ารสกลิ่นปากหอม หื้อผ้าเหลืองเป๋นตาน มีผิวเนื้อบริสุทธิ์ขาวนัก หื้อตานเงินคำจ้อตุงและฉัตรเพดาน กั้งมุงบนหัวพระเจ้าดังอั้นจา ก็จักได้เป๋นพญาอินตาได้ 660 จาติ แล้วก็ได้เป๋นพญาจักรวรรดิราชราชา มหากษัตราต๋นใหญ่ จักได้ผาบไขว้ประเทศราชบ้านน้อยเมืองใหญ่ตังมวลนั้น อสงไขยนึ่งจะแล อันว่าหื้อเกิบสุบตี๋นเป๋นตาน ย่อมมียวรยานจ๊างม้ามากนัก หื้อตานนาวิทย์และบ่อน้ำเป๋นตาน เตียนย่อมเกิดเป๋นขุมเงินขุมคำได้ 84,000 ขุม หื้อตานหื้อเข็มเป๋นตาน จักมีผญาปัญญากล้าคมยิ่งนัก หื้อมีดขูดมีดโกนและพร้าขวานเสียมและขบกเป๋นตาน เตียนย่อมระงับดับเสียยังบาปอันใด โต้ษตังหลายก็จักล่ำงับกลับหายไปเสี้ยง หื้อเข้าก้าคิงเป๋นตาน แม้ในปัจจุบันนี้และจาติหน้าก็จักมีอายุมั่นยืนยาวมากนักแล หื้อผ้าจีวระจีวรกัมปลเป๋นตาน เตียนย่อมนำสัตว์ออกจากนรกหื้อป๊นวิบากกรรมเวรตังมวล หื้อต้านปิมปาสารูปเจ้า ก็จักได้เป๋นอรหันตาต๋นนึ่งไป ไปนาจะแล หื้อต้านน้ำเผิ้งน้ำอ้อย ก็จักมีหัวใจ๋บริสุทธิ์ มีเสียงก็ม่วนจ๋าหวานแล หื้อน้ำส้วยนาและน้ำบริโภคเป๋นตานจักมี หื้อต๋นอันขาวดั่งเตวดานั้นแล หื้อต้านยาหายพยาธิโรคา จักได้อยู่สุขสวัสดีตุ๊กเมื่อ จักมีอายุมั่นยืนยาวมากนัก ปุคคละผู้ใดได้ฮ่วมสร้างและแป๋งยังกุฏิวิหารและปลูกต้นไม้สะหลีมหาโพธิ์เป๋นตาน ได้เอาลูกเอาหลานแห่งต้านและลูกแห่งต๋นมาบวชเป๋นภิกขุสามเณรก็ดี ก็มีอานิสงส์มากนัก แม่นจักผาถนาเป๋นป้อพระเจ้าแม่พระเจ้าก็จักสมฤทธี จุเยื่องจุประก๋าน ได้ก่อเจติยะโดยตี๋นมือต๋นก็ดี ได้จ้างต้านผู้อื่นแป๋งก็ดี ต้านตังหลายฝูงนี้จักได้เมื่อเกิดจั๊นฟ้าเลิศเมืองพรหมแลนา ได้นิฮ่ำตำสร้างแป๋งศาสนาวัดวาอาราม หื้อได้เจริญก๋านกุ่งรุ่งเรืองนั้นเล่า ก็จักมีเข้าของสัมปติอยู่ดีมีสุขนั้นแลนา ประก๋านนึ่งได้ภาวนาบทว่า พุทโธ ธัมโม สังโฆ อันนี้ยิ่งกว่า ได้สร้างยังเสนาสนะบุญใหญ่อันได้มา โดยกาย วจีมโนทวารนั้น พระพุทธเจ้ายกศรัทธาลูกนั้นออกมา ว่าเหตุว่าเป๋นขุมคำอันประเสริฐมากนักหนา หาปุคคละผู้จักมาลู่กุบจิงเอาก็บ่ได้แล ยามเมื่อเศรษฐีมหาสัจจะเอา ยกเอาของตานมาเผียบเตียมจ๋าแก่คนตังหลายแล้ว ก็หื้ออยู่ตานฮักษาศีลเมตตาภาวนา บ่ขาดกับต๋นสักวัน กันจุติต๋ายจากพรากเมืองคน ก็ได้เอาต๋นเมื่อเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ ก็มีวันนั้นแลนา ดูกราคนญิงจายตังหลาย น้อยใหญ่หนุ่มเฒ่า อย่ามีใจ๋โศกเศร้าปาลา ในตัณหากิเลส หื้อมีจิตเจตเจตนา จวนกั๋นจ๋ำศีลภาวนาไปตุ๊กค่ำเจ๊า ก็เตี้ยงจักได้สู่เวียงแก้วยอด มหาเนรปานเป๋นตี้แล้วเสี้ยงแต๊ดีหลี ก็มีโดยประก๋านดังกล่าวมานี้แลนา ขอเชิญร่วมงานปริวาสกรรม สืบสานงานพระศาสนา บวชเนกขัมมบารมีพราหมณ์ ร่วมทอดผ้าป่าสามัคคี และร่วมพิธีสืบชะตาหลวง ในวันอังคารที่ 11 มีนาคม 2568 วัตถุประสงค์เพื่อสร้างศาลาปฏิบัติธรรม บำเพ็ญบุญ และหล่อองค์ทองเหลือง พระนางจามเทวี พระสุพรรณกัลยา สมเด็จพระนเรศวรมหาราช สมเด็จพระเอกาทศรถ สมเด็จพระเจ้าตากสินมหาราช ปางสมาธิ หน้าตัก 36 นิ้ว สูง 41 นิ้ว และขอเชิญร่วมเป็นเจ้าภาพเททอง ก็จบปริปูรณังไปในเรื่องธรรมเตสนาเรื่องของหอยไห้ ป้อออกแม่ออกศรัทธาตังหลาย ได้ติดต๋ามฮับฟังทั้งสองต๋อนแล้ว ก็หวังว่า คงจะได้สาระคติธรรมจากธรรมเรื่องนี้ หอยเป๋นสัตว์เดรัจฉานตี้ต่ำ อยู่ในดินในน้ำ เซาะว่าหากิ๋น แต่ว่าในธรรมนั้นเปิ้นก็ยังได้กล่าว บ่เกยไปเบียดเบียนใผ อย่างตี้หอยบอกไว้ ข้าบ่ได้ไปสร้างโต้ษสร้างกรรมหื้อใผ เซาะว่าหากิ๋น กิ๋นหญ้าเน่า กิ๋นไค กิ๋นคูดไป นั่นก็หมายถึงว่า ถึงแม้จะต่ำต้อย แต่ว่ามีศีลมีธรรม อย่างตี้ตุ๊เจ้าบอกไปตะเกียะ คนเฮาถ้าเป๋นคนต่ำคนต้อย หรือว่าเฮาตุ๊กข์เฮายาก เฮาก็บ่ได้ไปสร้างความเดือดร้อนหยังหื้อใผ เซาะว่าหากิ๋นไปต๋ามหลักศีลหลักธรรม ปฏิบัติธรรม แล้วก็ฮักษากายะวจีมโนทวารของต๋นหื้อได้ดีตี้สุด อันนี้ก็สุดท้ายมาความสำเร็จ สำเร็จผลก็จะเกิดขึ้น เหมือนอย่างตี้ในธรรมเปิ้นบอกไว้ นกยางก็มาบอกหื้อป้อเศรษฐี หมาก็มาบอกหื้อป้อเศรษฐี เพราะหมานี่แต่ก่อนเกิดเป๋นนกยาง ก็ไปสับหอยสับหยังกิ๋นนั่นน่ะ ก็เปรียบเสมือนว่าคนเมื่ออยู่สูงแล้วเปิ้น แล้วไปเบียดไปเบียนเปิ้น อู้ง่ายๆ ก็คือคนตี้มีอำนาจวาสนา ไปบีฑา สร้างความเดือดร้อนหื้อกับผู้ตี้ต่ำกว่าตั๋วเก่า ลู่ญาติจิงเอาของเปิ้นกา ใจ๊อำนาจบาดใหญ่ขู่เข็ญเปิ้นกา เหล่าเนี้ย สุดท้ายมาล้มหายต๋ายจากไปก็ดี หรือยิ่งจาติปัจจุบันนี้บ่ต้องรอกรรมเวรจาติหน้า กรรมเวรบ่าเดี่ยวมันตวยตานโวย ไล่บ่าเดี่ยวตานบ่าเดี่ยว อย่างตี้ป้ออุ๊ยแม่ม่อนเฮาเปิ้นจะสอนสู่เขาหลังหลาย ระวังเน่อ กรรมเวรจะตวยไปจาติหน้า จากนั้นไปเปิ้นว่าจะไต่ขอบดงขอบเวียน ไต่ขอบบุรี บ่าเดี่ยวนี้มันเล่นโดดใส่ทันทีเน่อ วิบากกรรมเวร เพราะฉะนั้นถ้าเปรียบง่ายๆ อย่างนี้ก็คือ เฮาตุ๊กข์เฮาก็อยู่ต๋ามตุ๊กข์ไป ปฏิบัติธรรมไป เซาะว่าหากิ๋นไป คนตี้มีฐานะสูงขึ้นมาก็จะไปเบียดเบียนคนตังลุ่ม หื้อจ้วยเซาะ จ้วยสงเคราะห์อนุเคราะห์ซึ่งกั๋นและกั๋น ตี้สำคัญหื้อมีศีลมีธรรม บ่ว่าจะอยู่ในจั๊นใด เพศใด วัยใด มีศีลมีธรรมประพฤติปฏิบัติ เพราะบ่มีใผตี้จะอยู่ครองโลก บ่มีใผตี้จะอยู่ครองจีวิตไปยืนยาว เปิ้นถึงบอกนะเนี่ย อนิจจัง ทุกขัง อนัตตา มันเป๋นของบ่เตี้ยงบ่มั่น คว่ำเหงี่ยงไปมา อันนี้เปิ้นเอามาเปรียบเทียบเน่อ ในเรื่องของธรรมเตสนาเรื่องหอยไฮ่นี่ ถ้าเฮาคิดได้พิจารณาอย่างอี้ เฮาก็จะได้มีจิตใจ๋ตี้เป๋นสุขเน่อ จึงฝากไว้กับญาติโยมตังหลาย โดยวันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง